สวัสดีครับพ่อแม่พี่น้องนะครับ ช่องผมข้าวเหนียวเสียงอีสานนะครับ วันนี้บ่าวว่าที่ก็มาตลาดนะครับ สมเด็จนะพี่น้องนะครับ ตลาดอำเภอสมเด็จ จังหวัดกาฬสินธุ์นะครับ เป็นตลาดเสาร์วันอาทิตย์เด้อพี่น้องนะครับ ก็ตลาดก็มีทุกเสาร์วันอาทิตย์นะครับ ท่านที่อยู่ใกล้ๆนะครับ มีโอกาสก็มาเยี่ยมชมตลาดได้เด้อครับ มื้อนี้นะครับ ไปเบิ่งบรรยากาศตลาดนำกันนะครับ มื้อนี้บ่ได้มา บ่าวว่าที่บ่ได้มาหลายเดือนแล้วนะครับ ประมาณ 4-5 เดือนที่เคยมาตลาดสมเด็จนะครับ ก็มื้อนี้ก็ไปติดตามนำกันนะครับ ถือว่าเปลี่ยนบรรยากาศเด้อครับพี่น้อง อยู่แต่ตลาดร้อยเอ็ดสารคามนะครับ ก็เลยต้องมาเปลี่ยนบรรยากาศจักหน่อยนะครับ ว่ามาต่างถิ่นสิเป็นจั่งใดนะครับ มื้อนี้ก็มาเบิ่งราคาควายก่อนนำกันนะครับพี่น้องนะครับ เบิ่งควายก่อนเลยนะครับพี่น้อง มาฮอดตลาดมื้อนี้นะครับ ไปติดตามนำกันครับผม ท่านที่เข้ามาแล้วก็ฝากกดไลค์กดแชร์เด้อครับพี่น้องนะครับผม หรือว่าควายก็ถือว่าเต็มตลาดนะครับพี่น้อง อันนี้ก็ถือว่าหลายอยู่นะครับ ตลาดสมเด็จคึกคักนะครับ เดี๋ยวมาเบิ่งนำคุณพ่อเพิ่นเลยนะครับผม นะครับ ตัวแรก เท่าไหร่แล้วครับพ่อ จับเข้าอยู่นี่ ว่า 65,000 แล้วครับ 65,000 ใส่ลูกเพิ่นครับ นี่ลูก อ๋อ ลูกผู้คือแม่ก็พ่อ แม่ ลูกตัวเมียนะพี่น้อง 65,000 ลูกตัวที่ใดเพิ่นครับนี่พ่อ ตัวที่สามนะครับ 65,000 นะครับพี่น้อง โอ้ แม่นี่ 65 ครับ เอามาจักโคมพ่อมื้อนี้ โคมเดียวนะครับ 65,000 นะครับ มานะครับพ่อมื้อนี้ ครับ มีเบอร์ติดต่อบ่พ่อ มีอยู่ เบอร์ใดก็พ่อ 083 083 355 355 0290 0290 นะครับผม ควายผสมอีก ตัวแม่นี่ผสมอีกไปพ่อ อ๋อ ใส่หลอดใส่ตัวพ่อนี่ แล้วใส่เทียมมาตัน โอ้ ผสมเทียมนะครับ พ่อใดล่ะพ่อนี่ เพิ่นว่าใส่บักใดมา อ๋อ นะครับ ใส่หลอดมาเพิ่นพานนะครับ ลูกสาวก็งามอยู่นะครับนี่ ครับ นี่พ่อ 65 เนาะพ่อเนาะ ครับ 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 เอาครับพ่อ ขอบคุณหลายๆครับผม เบิ่งนะครับ ลูกคนไหนน้อยครับเนี่ย ครับ นะครับ ถือว่าคึกคักอยู่นะครับพี่น้อง วันนี้นะครับ ใส่แล้วครับ ควายเอามาบ่ครับผม มาเบิ่ง มาเบิ่งครับ มาเบิ่ง เอามาเบิ่งได้ไหมครับ มาเบิ่ง ได้อีกตัวไปแล้วครับผม บ่ บ่ หมูหันบ่ ช่องลูกข้าวเหนียวครับผม ควายเป็นนะครับ ควายหลายนะครับมื้อนี้ มาเบิ่งแม่ลูกนะครับ เป็นเจ้าของเพิ่น เท่าไหร่ล่ะครับนี่ ของผู้ใดล่ะครับ ควายนี่ มาเห็นเจ้าของนะครับ อ่ะ มาเบิ่งควายหน่อยนะครับ อยู่ตลาดสมเด็จนะครับ เอา นะครับ นายห้อยหน่อยเพิ่นนะครับ เอามาจักตัวนายห้อยมื้อนี้ เอามาห้าตัวนะครับ ผู้คือแม่ แม่สี่ ผู้หนึ่ง เอาตัวจักบาท เอาแนะนำกันนะ ตัวนี้จักบาทเนี่ย ตัวน้อยนี่ 14 14,000 จักเดือนแล้วเนี่ย พ่ออายุเพิ่นประมาณ เอาถึงปีไป บ้านในฮอดนะครับ เอาตัวทางในดิเท่าไหร่นี่ 14 14 คือกันนะครับ มื้อนี้เด้ 11 มื้อนี้ 11,000 โอ้ ควายน้อยเด้อพี่น้อง ผู้ใดได้ควายน้อย เดี๋ยวนายห้อยน้อยเพิ่น เดี๋ยวสิขอเบอร์โทรนายห้อยให้ ไอ้ตัวผู้น้อยนี่เด้ แม่นตัวผู้บ่นี่ ตัวเมียเท่าไหร่ครับตัวนี้ 17,000 นะครับ เอานายห้อยน้อย ชื่อว่าจังไดก่อนนี่ ฟุกครับ ชื่อฟุกนะครับ อันควายอยู่ทางบ้านใดก่อนนี่ หนองพอก อำเภอ อำเภอดอนจานครับ ดอนจาน เอาเบอร์โทรเบอร์ใดก่อนบัดนี้ หามีผู้สนใจมีเบอร์โทรบ่ก่อน เอา เดี๋ยวขอเบอร์โทรเพิ่นกันครับผม อันเบอร์โทรบ่ได้แล้วครับผม เอา จำเบอร์โทรได้บ่ครับ จำบ่ได้ครับ โอ้ จำเบอร์โทรบ่ได้เพิ่นว่านะครับ โอ้ นายห้อยน้อยบ่พกโทรศัพท์เนาะ พอได้หามีผู้สนใจนะครับ เอาครับ ขอบคุณหลายๆครับผม เอานี่ครับ นายห้อยวันเสาร์วันอาทิตย์มาขายควายที่ตลาดสมเด็จเด้อครับพี่น้อง ควายน้อยผู้ใดสนใจมาตลาดสมเด็จได้นะครับ หลายนะครับ มื้อนี้ควายเต็มตลาดเลยนะครับ เดี๋ยวบ่าวว่าที่นี่ครับผม สวัสดีครับ บ่ได้มาทางพี้โดนแล้วครับ มาลองเปิดหูเปิดตาจักหน่อย เอาครับ ไปเบิ่งควายกันครับ มื้อนี้ เอา ควายดอนก็มีนะครับ เท่าไหร่เนาะครับ ควายดอนนี่ 18,000 นะครับ ควายดอนตัวเมียนะครับ 18,000 อันนี้ก็แม่นบ่ครับนี่ นำกันเบิดบ่ อันนี้เท่าไหร่ล่ะครับนี่ 30,000 พ่อ 2 ปีไป ถึงไป ครับ ตัวฝากกันไปหน่อยครับ แม่นั่นเด้ ฮ้อง 40,000 ท้องไป อ๋อ 7 เดือนนะครับ ใส่ตัวใส่หลอดมาแล้วครับนั่น อ๋อ ใส่หลอด ใส่พ่อใด เบิ่มบ่ครับ อ๋อ นี่ครับ อัดควายแม่ ท้องแรกอยู่เนาะ ท้องสาวนะ ท้องสาวครับ เอาครับ ท้องสาวนะครับ ใส่เบิ่มนะครับ มีใบมีหลอดเนาะ เก็บ อ๋อ ครับผม ใบก็อยู่รถนะ ใบอยู่รถ มีใบมีหลอดครบนะครับ ได้จักเดือนแล้วครับ เพิ่นว่า เข้า 7 เดือน สิเข้า 7 เดือนนะครับ พี่น้องนะครับ นี่ครับ ใส่แม่สาวท้องเบิ่มนะครับ เบิ่งแข้งขานะครับ เดี๋ยวขอเบอร์โทรเพิ่นให้ครับ ควายตลาดสมเด็จด้วยครับพี่น้องนะครับ ควายตลาดสมเด็จ ตลาดมีทุกเสาร์วันอาทิตย์นะครับ ของทุกสัปดาห์ ผู้ใดว่างก็มาเยี่ยมชมได้นะครับ หาควายไปเลี้ยงนะครับ เอา ฮู้ดีนะครับ เอาเบอร์โทรเบอร์ใดครับผม ขอเบอร์โทรนะครับ หามีผู้มัก 099 099 475 475 9231 9231 นะครับ เอาครับ ท้อง 7 เดือนนะครับพี่น้องนะครับ ท้องกับพ่อเบิ่มนะครับ พ่อผสมหลอดมานะครับ มีใบมีหลอดให้นะครับ ท่านกำลังหาควายไปเลี้ยงนะครับ ตัวนี้ ถือว่าน่าสนใจนะครับผม ขอบคุณหลายๆ ครับผม ครับ ไปเบิ่งของพ่อเพิ่นนะครับ ผู้คือแม่กับพ่อนี่ แม่ครับแม่ แล้วลูกพ่อใดคือแข้งขาใหญ่แต่พ่อ ซื้อมาครับ โอ้ นำบ้านนี่เนาะ ครับผม ซ้ำนี่อายุหลายปานใดแล้วพ่อนี่ อายุ 2 ปีปลายครับ 2 ปีปลายนะครับ 2 ปีปลายนะครับ เบิ่งนะครับ ตัวนี้นะครับ งามนะครับ สาวตัวนี้นะครับ ฮ้องหลายปานใดก็พ่อราคา 42 ครับ 42,000 ครับผม มีเบอร์โทรบ่พ่อ พกโทรศัพท์มา เบอร์ลูกชาย เอาครับ เบอร์ลูกชายเพิ่นนะครับ 090 ครับ 090 โอ้ เอาไว้ครับ ผมบอกผิดโทษแล้ว เอาครับผม เอาเบอร์ใดก็ครับผม 092 092 809 809 4785 4785 นะครับ เอามาจักตัวครับมื้อนี้ มาตัวเดียวนี่บ่ หกตัวครับ หกตัว ใช้ทางไหนเนี่ย เหลือตัวเดียว อ๋อ ไปเบิดแล้ว เหลืออยู่ตัวเดียว ครับ หมานนะครับ อันควายอยู่บ้านไหนพ่อนี่ หนองแสง อำเภอสมเด็จ ทางบ้านหนองแสงนะครับพี่น้อง เอาเบิ่งนะครับ ควายสาวนะครับ 2 ปีนะครับ ลำแข้งขาดีนะครับ เอาครับ จังหวะก็ย้อนแสงจังหน่อยเด้อครับ ครับผม เอาครับ ขอบคุณหลายๆ ครับพ่อ เอาผู้ใดสนใจนะครับ ควายสาวหน่อย ลำดีๆ นะครับ เบิ่งนะครับพี่น้อง ตัวงามนะครับ 40 นะครับ 40 เท่าไหร่ครับพ่อ 42 ราคาฮ้องนะครับ เอาต่อรองกันได้นะครับ ผู้ใดสนใจก็มานะครับ ตลาดนะครับ สมเด็จนะครับ ไปนะครับ มื้อนี้ ไปเบิ่งควายสาวหน่อยนะครับ ตลาดนี้ก็ควายหลายอยู่นะครับ เท่าไหร่แล้วครับพ่อ จับเข้าอยู่ ผู้น้อยนะครับ จักบาทแล้วครับพ่อ ผู้น้อยนี่ เท่าไหร่แล้วพ่อ 37 37 ป่ะครับตัวนี้ ตัวน้อยนี่เลยพ่อ ตัวน้อย 20,000 กว่าแล้ว 22,000 ผู้คือแม่กับพ่อนี่ ตัวแม่ ตัวแม่นะครับ 20,000 กว่านะครับ ผู้นี้ 37 นะครับ อันมีเบอร์โทรป่ะครับคุณพ่อ ฮะ มีเบอร์โทรป่ะพ่อ พกโทรศัพท์ป่ะ มี หามีผู้มักได้ขอเบอร์โทรไปฝากเพิ่นเล็กน้อยนะครับ บ่มี บ่มี บ่ได้พกโทรศัพท์เนาะพ่อเนาะ เอาครับ ขอบคุณหลายๆ ครับพ่อ พี่น้อง ควายตลาดนะครับ โอ้ เท่าไหร่เนาะครับพ่อแม่ลูกนี่ โอ้ จักอยู่แล้วเจ้า บ่เห็นเจ้าของเพิ่นนะครับ ไว้เดี๋ยวหาเจ้าของบ่ค่อยพ้อเลย เท่าไหร่แล้วครับพ่อ จับเข้าอยู่นี่ ครับ 22,000 22,500 นะครับ สาวน้อยนะครับ อันนั้นแม่กับลูกบ่ครับ แม่กับลูกเท่าไหร่ครับผม 12,000 ตัวผู้ตัวแม่ครับน่ะ ตัวแม่นะ มีสามนี่บ่ครับ ทั้งนั้นแม่นบ่ อ๋อ ครับผม มีเบอร์โทรบ่ครับพ่อ เบอร์โทร จำเบอร์โทรเจ้าของก็บ่ได้ จำเบอร์โทรบ่ได้ เบอร์โทรนั้น จักเดือนครับ ซ้ำนี่จักเดือน ตัวนี้มัน ซ้ำนี่มันสิอยู่ประมาณ สอง ถึงฮอดสองไป เฮ้ย มันบ่ทันถึง 2 บ่ทันถึง 2 ปีเนาะพ่อเนาะ บ่ เอ้ยน้อย แม่สมอีกไปครับนี่ แม่ทับไปเด้ ทับแล้ว 2 เดือนแล้วแม่ โคมโตหรือว่าใส่หลอดครับพ่อ นิยมโคมโตนะฮะ เสียดายพ่อบ่ได้พกโทรศัพท์เนาะ ขอเบอร์โทรไปฝากเพิ่นจักหน่อย เอาครับพี่น้อง เขายาวๆ ใหญ่ๆ เบิ่งกับควายหลายนะครับ นี่แม่ลูกก็มีนะครับ เท่าไหร่แล้วครับพ่อแม่ลูกนี่ บ่เห็นเจ้าของ เท่าไหร่แล้วพ่อ 45 45,000 นะครับ ครับ ลูกข้าวเหนียวเสียวอีสานครับพ่อ ลูกข้าวเหนียวเสียวอีสานครับ ครับผม ในยูทูบครับ เบิ่งนะครับ เจ้าของมีเบอร์โทรบ่ครับพ่อ เจ้าของพกโทรศัพท์บ่ บ่มีครับผม ครับ ควายน้อยก็มีนะครับ ควายน้อยก็มีนะครับพี่น้อง เดี๋ยวหาเบิ่งแม่ลูกให้นะครับ โอ้ ว่าบ่ได้พกโทรศัพท์บ่ครับผม เอาครับผม ขอบคุณหลายๆ ครับ บอกว่าอยู่บ้านหัวขวา สนใจตามไปว่า โอ้ บ้านไหนก็พ่อ บ้านหัวขวากำมะลาไส โอ้ หนองขวา หัวขวากำมะลาไส เอาครับ คุณพ่อหยังก็ครับ พ่อสาคร พ่อสาครนะครับ หัวขวากำมะลาไสนะครับ แม่ลูกนะครับ ผู้ใดสนใจนะครับ ขอบคุณหลายๆ ครับพ่อ เบิ่งนะครับ ควายดอนนะครับ โอ้ ควายดอนก็มีนะครับ อยากจักหน่อยนะครับพี่น้อง แม่ลูก โอ้ ย้อนแสง โอ้